はい、ハレルヤ。大変です、大変。祈りも賛美ももう始まるやいないやうどうどしちゃいよ。霊の戦いだから仕方ないけど、宝といって負けたらどうにもなりませんよ。戦争は D がありません。 D が戦争は D がないの。負けた方は死ぬしかない。アメン。いまだに牧師がいちいち賛美の時間も祈りの時間も起こしてあげないと間に合わないくらいだったら、これはもう子供の水準。子供の水準だったら絶対に負けないの。もう縛られて負けない、勝てないので、溜まってれば負けてしまう。皆さん考えてみなさいよ。祈る時間に寝ている、賛美の時間まで寝ている。いつ勝利できる？いつ？祈る時間は祈りに集中ができるように、祈るしか考えない。賛美の時は賛美だけに集中できるように。もう他のことやること自体が心を奪われた状態なの。戦闘の時にはね、戦う時には相手は銃を持って撃ってくるのに、弾を飛ばしてきてるのに、こっちは今は疲れたから寝る。考えてみなさいよ。話にならない話。じゃあ創世記1章の1、2、3 창세기 1장 1절에서 3절. 自分は意識の中で祈ってるつもりだっても体はもううどうどしてる。これは霊的なこと。 나는 기도하고 있다고 생각해도 体はうどうどもう居眠りしてる。 육신은 꾸벅꾸벅 졸고 있습니다. こういう祈りは天に絶対届かない。 이런 기도는 하늘에 상달되지 もう 않습니다. 邪魔され 절대. て負けてる段階だから。 이미 방해받고 지고 있는 단계이기 絶 때문입니다. 対に祈りは目を覚ましてないためな。 절대로 기도는 깨어서 기도하지 않으면 안 됩니다. アーメン。 아멘. だから大体居眠りしてると起こしてあげたら寝てないよと。 대체적으로 기도할 때 조는 사람을 깨우면 나는 안 졸았다라고. 祈ってなのに 나는 기도하고 있었는데. 怒ってもいい仲だったら怒られる。 화를 내도 좋은 관계일 경우에는 화를 냅니다. 怒っちゃいけない相手だったら心の中に試みな。 화낼 수 없는 상대일 경우에는 마음속으로 시험 들죠. ちゃんと祈ってるのになんでいじめてるのか。 나는 잘 기도하고 있는데 왜 나를 괴롭힐까? こう思う。 이런 생각을 합니다. じゃあ一人を天国まで連れて行くのはそう簡単な話じゃない。 한 사람을 천국까지 데려가는 것이 그렇게 간단한 이야기가 아닙니다. 神であるイエス様が世に来られまして、 하나님이신 예수께서 세상에 오셔서 神が選んだ十二弟子の一人も天国に行けなかった。 하나님께서 택하신 12 제자 중 한 명도 천국에 가지 イエス様 못했습니다. もイスカリオでユダが、イエス様も 예수님도 가룟 유다가 イスカリオでのユダがイエス様を離れていくときに 가룟 유다가 예수님을 떠나갈 때에 止めることはできなかった。 말리지 않으셨습니다. 止めることはできなかった。 멈추게 하지 않으셨습니다. 하는 게 아니라 할 수 없었다는 거지. 止められなかった。止めることはできなかった。 멈추시지 못하셨습니다. なぜでしょ 왜일까요? う。信仰は自分の心次第。強制はできない。 믿음은 자기에게 있으며 강제적으로 할 수 있는 게 아니기 때문입니다. アーメン。止めたんですよ、イエス様は。止めなかったなくて、止めたけども止められなかった。結局。 예수님도 말리시지 않으신 건 아니었지만 결국 떠났습니다. 통역을 이상하게 자꾸 해. 止めましたが止められなかった。 멈추게 했는데? 라고 얘기해요. 그치. 止めた。 멈추게 했는데 止める하면 뭐야? 止める. 못하게 하는 거 아니야? 멈추게 하는 거. 止めましたが止めることはできなかった. 멈추게 했으나 멈추게 하지 못했습니다. 의미가 わかりました? そう、警告はしたの. 경고는 하셨습니다. しかしそれはできなかった. 그러나 안 됐습니다. 本人次第だから. 본인에게 달려있기 때문입니다. 本人が頑張らないといけない. 본인이 노력하지 않으면 안 됩니다. 牧師がこういうこと言ってる時にこれを軽んじちゃいけないよ.
목사님께서 이런 말씀하실 때 이것을 가볍게 생각하지 마십시오. 必ず落とされていくことが出てくるから。 반드시 떨어지는 사람이 나오기 때문에 本当は信仰生活をすればするほど強くなるべきなの。 사실은 믿음 생활은 하면 할수록 강해져야 합니다. しかししばらく何年か信仰生活するともう疲れたのか、もう信仰がいい加減になってしまう。 그러나 신앙생활 몇 년 하다 보면은 피곤하다는 둥 너무나 흐지부지해집니다. で最後には倒れていくことが出てくる。 그래서 마지막으로는 쓰러지는 자들이 나옵니다. 行けば行くほど悟りを得ないから、 가면 갈수록 깨달음을 얻지 못하기 때문에 さらに熱く強くなれないわ 더 뜨겁게 강하게 되지 못하는 け。 것입니다. 肉体を去るまで求めるべきですよ。 육신을 떠나는 순간까지 구해야 합니다. 肉体を去るまで目を覚まして頑張らないといけない。 육신이 떠나는 순간까지 깨어서 열심을 내지 않으면 안 됩니다. 先週から牧師が 지난주부터 목사님께서 牧師はわざわざここから降りていってくの。居 일부러 眠りする人を起こすために。 단상에서 내려갑니다. 왜냐하면 기도 중 자는 사람을 깨우려고. 寝てる人が礼拝する、賛美をする祈り、とんでもないとんでもない。 졸고 있는 사람이 기도하고 찬양하고 예배드린다는 것은 말이 안 되는 何年も何 이야기입니다. 年も無駄な人生費やしてはなりませんから。 몇 년이고 허무하게 인생을 소비해서는 낭비해서는 안 되니까요. 牧師がいちいち起こさないといけないほどもう深刻深刻。 목사님이 일일이 깨워주지 않으면 안 될 정도니 심각합니다. 意味が見えますか？意味が 의미를 보이십니까? 의미가? 神の言葉は見えないといけないの。 하나님의 말씀은 보여야 합니다. ヨブが言いました。 욥이 말했습니다. 神の言葉が見えない時には罪を犯していたと。 하나님의 말씀이 보이지 않았을 때에는 범죄했었다고. しかし 그러나 神の言葉を悟って罪を悔やってみたら 하나님의 말씀을 깨닫고 죄를 회개하였더니 神の言葉が見えてきた。 하나님의 말씀이 보였다고 聞い 했습니다. ていた言葉が今は見えてくると。 듣기만 했었으나 지금은 보노라라고 말했습니다. 그래, 본다라고 말했습니다. 重要な話なんでしょう。 이 말씀은 굉장히 중요한 말씀입니다. アーメン。信仰は形で終わってしまったら絶対ダメなの。 믿음은 형식으로 끝나면 절대로 안 됩니다. 자, 創世記一章の1、2、3節。 창세기 1장 1, 2, 3. はじめに神は天地を創造された。地は混沌であって闇が深淵の表にあり、神の霊が水の表を動いていた。神は言われた。光あれ。こうして光があった。アーメン。じゃあマタイ一章。 마태복음 1장 マタイ一章の18から23まで。 18절에서 23절까지입니다.開きました。どうぞ。イエス・キリストの誕生の次第は次のようであった。母マリアはヨセフと婚約していたが、2人が一緒になる前に聖霊によって身ごもっていることが明らかになった。夫ヨセフは正しい人であったので、マリアのことを表立てにするのを望まず、密かに縁を切ろうと決心した。このように考えていると、主の天使が夢に現れていった。食べての子ヨセフ、恐れず妻マリアを迎え入れなさい。マリアの胎の子は聖霊によって宿ったのである。マリアは男の子を産む。その子をイエスと名付けなさい。この子は自分の民を罪から救うからである。このすべてのことが起こったのは、主が預言者を通して言われていたことが実現するためであった。23。見よ、乙女が身ごもって男の子を産む。その名はインマニュエルと呼ばれる。この名は神は我々と共におられるという意味である。アメン。それからマタイ4章。 마태복음 4장 4の1から11まで 1절에서 11절까지 飛んで17読みます。 건너서 17절 읽겠습니다. どうぞ。さて、イエスは悪魔から誘惑を受けるために聖霊に導かれて荒野に行かれた。
そして40日間夜も昼も夜も断食した後空腹を覚えられた。すると誘惑する者悪魔が来てイエスに言った。神の子ならこれらの石がパンになるように命じたらどうだ。イエスはお答えになった。人はパンだけで生きるのではない。神の口から出る一つ一つの言葉で生きると書いてある。次に悪魔はイエスを聖なる都に連れて行き神殿の屋根の端に立たせて言った。神の子なら飛び降りたらどうだ。神があなたのために天使たちに命じるとあなたの足が石に打ち当たることのないように天使たちは手であなたを支えると書いてある。イエスはあなたの神である主を試してはならないとも書いてあると言われた。あなたの神である主を言われた。8節。さらに悪魔はイエスを非常に高い山に連れて行き世のすべての国々とその繁栄ぶりを見せてもしひれをして私を拝むならこれをみんな与えようと言った。するとイエスは言われた。退けサタン、あなたの神である主を拝みただ主に仕えようと書いてある。そこで悪魔は離れ去った。すると天使たちが来てイエスに仕えた。飛びまして17。その時からイエスは悔い改めよ天の国は近づいたと言って述べ伝え始められた。アメン。じゃあ祈ります。 기도하겠습니다. 今も生きておられる主なる神様、 지금도 살아계신 주 되신 하나님, あなたの聖霊に 당신의 성령께 私のすべてを委ね 우리의 모든 것을 의탁하며 真理の言葉も 진리의 말씀을 正しく悟って 바르게 깨닫고 約束の中で 약속 안에서 勝利を勝ち取り 승리를 이루고 主が備えられたすべての祝福を 주께서 예비하신 모든 축복을 必ず受 반드시 け取ることができますように 받을 수 있도록 助けてください。 도와주시옵소서. 自分なりに来て 자기 나름대로 살다 命から脱落するようなものが絶対に出てこないよう 생명에서 탈락되어지는 자가 절대로 나오지 않도록 に助けてください。 도와주시옵소서. 主イエスの皆で 주 예수의 이름으로 お祈りいたします。 기도합니다. アーメン。 아멘. ハレルヤ。みんなしに神の統治計画は 하나님의 통치 計 계획을 画を 통치 계획을 実現される方は 실현하시는 분은 どなたですか？ 누구십니까? 聖霊様です。 성령님이십니다. はあ、今聖霊について継続的に勉強してますが、 지금 성령님에 대하여 계속적으로 공부하고 있습니다만 聖霊様が勉強すればするといかに大事であるか 공부하며 공부할수록 성령님이 얼마나 우리에게 중요한 분이신지 知るようになるはずだし、 알게 될 것이며 聖霊様がいかに教会で軽んじられているかも知るようになるはずです。 성령께서 얼마나 교회 안에서 경시당하시는지도 알 수 있게 될 것입니다. アーメン。先週聖霊様は王権を握ってこられた神だと 지난주 성령께서는 왕권을 가지고 오신 분이다라고 勉強しましたか？ 공부를 했습니다만 アーメン。ですから聖霊様に対しては逆らっちゃいけないと。 그렇기 때문에 성령님께 대하여서는 거역하여서는 안 된다. そして聖霊を軽んじたり聖霊を打ち消したりして 또한 성령을 부인하거나 성령을 경시 여기고 무시하여 聖霊冒涜の罪を絶対犯してはならないと。 성령 회방죄는 절대로 저질러서는 안 된다. 聖霊冒涜の罪だけは許されない罪だと。 성령 회방죄야말로 사함받지 못하는 죄이다. アメン。もう神様が判断されるときに 하나님께서 판단하실 때에 聖霊冒涜をもうこれ以上これダメだと神が判断されるまで言ってしまったら終わり終わり。 여기는 안 된다라고 판단하실 정도로 이 이상은 안 된다라고 판단하실 정도로 가버리면 でもう本当に神が見た時に聖霊冒涜になってしまったら 그래서 하나님께서 보실 때 진실로 성령 회방죄가 될 경우에 もうそれは許されない罪になります。 그러면 그 죄는 사함받지 못하는 죄가 됩니다. こういう説教をすると多くの人の反応はこうあります。 이와 같은 설교를 하면 많은 사람들의 반응이 이렇습니다. なんか牧師が信者を脅かすために 목사님이 무언가 신자들을 협박하기 위해서 必要以上のことを強く説教していると。 필요 이상을 지나치게 강조한다, こういうふうに誤 설교한다. 解する人が必ず出てくる。 이렇게 오해하는 분들이 반드시 나오는데요. 私はそういう人々の信仰の状態が理解できない。 저는 그런 사람들의 신앙의 상태가 이해가 안 됩니다. こういう厳しいところは触れないようにする説教は
이렇게 엄격한 내용은 다루지 않으려고 하는 설교. そういう説教が喜ばれる理由はなぜなんでしょう。 그런 설교가 사람들이 기뻐하는 이유는 무엇일까요? 皆さん、 여러분, 聖書の中の言葉は 성경 안에 있는 말씀은 厳しい言葉であればあるほど 엄격한 말씀이면 그런 말씀일수록 正しく守るべきですよ。 바르게 지켜야 합니다. そうすると益が多くなります。有 그렇게 益が。 그렇게 할 때 유익함이 많아집니다. アーメンですか？ 아멘 되십니까? 厳しい言葉はなぜ厳しく語っているでしょうか？ 엄격한 말씀을 왜 엄격하게 말씀하실까요? 그 絶 말씀은 対にそれは破っちゃいけないから。 절대로 그것은 어겨서는 안 되기 때문입니다. アーメン。絶対破っちゃいけないからはっきりと絶対に、と禁じてるわけ。 절대로 어겨서는 안 되기 때문에 절대로 또 확실하게 금지하시는 것입니다. あるいは絶対にこれはすべきだと強く語るわけです。 혹은 절대로 이것은 행해야 한다라고 강하게 말씀하십니다. その意味を悟らないから 그 의미를 깨닫지 못하기 때문에 ただ厳しい説教だと思って嫌がるようになります。 단순히 엄격한 설교이다라고 하여 싫어하는 것입니다. 例えば 예를 들면은 金稼ぎはできてもできなくてもいい。 돈 버는 일은 돼도 안 돼도 좋다. しかし命の問題は 그러나 생명의 문제는 絶対に命は失ってはならないと。 절대로 생명만큼은 잃어버려서는 안 된다. 皆さんどっちをもっと強調すべきなの？ 여러분 어느 쪽을 더 강조해야 합니까? 絶対に金は稼がないといけない。 절대로 돈은 벌어야 한다. しかし命は 그러나 생명이라면 適度にしてもいい。 적당하게 해도 된다. こういうふうにすれば喜ぶの。 이와 같이 말하면 기뻐합니다. 逆に命が大事だと思って 반대로 생명이 중요하기에 命だけは絶対失っちゃいけない。 절대로 생명만큼은 잃어서는 안 되기 だから 때문에 絶対聖霊に頼らないといけない。 그렇기 때문에 절대적으로 성령님을 의지해야 한다. 絶対聖霊に逆らってもいけない。 절대로 성령님께 거역하여서도 안 된다. こういう説教が本当にいい説教なの。 이런 설교가 진짜 좋은 설교입니다. アメン。悟りを得ないから 깨달음을 얻지 못하기 때문에 聖霊について正しく説教しようとすればするほど反発する。 성령님께 대하여 바르게 전하려면 설교하려면 할수록 반발이 일어납니다. じゃあもう一度言いましょう。みんなで 다시한번 神の統治計画は 하나님의 통치 계획을 実現される方は 실현하시는 분은 イエス様ですか聖霊様ですか？ 예수님이십니까? 성령님이십니까? イエス様だと言いたくないの？ 예수님이라고 말하고 싶지 않으십니까? イエス様だと言いたいでしょ皆さん。 예수님이라고 여러분 말하고 싶지 않습니까? 없으십니까? イエスじゃなくて聖霊に話を持っていくと 예수님이 아니라 성령님에 대하여서 말을 하기 시작하면 なぜ人々が警戒するのか。 왜 사람들이 경계할까? 皆さん妨害する霊に勝てない肉の水準の人は 회방하는 영을 이기지 못하는 육적인 수준의 사람은 聖霊の話をすればするほど抵抗する。 성령에 관한 이야기를 하면 할수록 저항합니다. なぜ？ 왜냐? クリスチャンたちにおいて聖霊が全てなんだ。 크리스찬들에게 있어서 성령님은 전부이기 때문입니다. アーメン。聖霊なしのクリスチャンは考えられないの本当は。 성령 없는 크리스찬은 실제로 상상할 수 없습니다. 생각할 수 陸に 없습니다. 過ぎない。 육에 지나지 않기 때문입니다. 聖霊受けるだけで 성령을 받는 것뿐만이 아니라 聖霊によって生きるクリスチャンが本当のクリスチャン。 성령으로 인해 사는 크리스찬이야말로 진짜 크리스찬입니다. だから聖霊について正しく勉強しようとすれば 그렇기 때문에 성령에 대하여서 바르게 공부하려고 하면 할수록 聖霊受けてないクリスチャンたちが嫌がる。 성령 받지 못한 크리스찬들이 싫어합니다. あるいは聖霊受けていても 혹은 성령을 받았다 할지라도 宿っただけで聖霊によってはまだ生きてないクリスチャンたち。 성령이 임하기는 하나 성령님으로 인해 살지 못하는 사람들 まだ受けていながらも自分勝手に生きるクリスチャンたち。 혹은 성령 받았음에도 불구하고 자기 마음대로 사는 사람들 そういうクリスチャンたちは聖霊によって生きる話をしようとすれば抵抗するようになる。 그런 크리스찬들은 성령으로 인해 사는 이야기를 하면 저항합니다. アーメンですか？今日は聖霊がいかに大事なのかを勉強します。 오늘은 성령님이 얼마나 중요하신지 공부하겠습니다. みんな一緒に
神の統治計画を 하나님의 통치 계획을 実現される方は 실현하시는 분은 聖霊様だ。 성령님이시다. 私はね、よくこのテーマを長く文章のようにする傾向があるの。 저는 이 테마를 길게 문장처럼 표현하는 경향이 있습니다. なぜ？ 왜냐? テーマだけでも覚えてほしいから皆さんが。 여러분들이 테마 제목만이라도 외우시길 바라기 そこに 때문입니다. 説明があるようにするの。 그래서 그 문장 안에 설명이 있도록 합니다. テーマすら覚えてない人がいるから。 제목조차도 기억하지 못하는 사람이 있기 때문에 意味わかります？ 의미를 テー 이해하시겠습니까? マを見るだけでもほとんどの重要な意味が伝わってくるようにするために 제목을 보기만 해도 중요한 의미들이 전달되어질 수 있도록 わざとテーマをこの長くする傾向があるの。 일부러 제목을 이렇게 길게 쓰는 경향이 있습니다. もう一度言いますよ。だから 그러니 다시 한번 말하겠습니다. 神の統治計画を 하나님의 통치 계획을 実現される方は 실현하시는 분은 どなただ？聖霊様だ。 하나님이십니다. 아, 그래, 성령님이십니다. これだけを言い換えてもいろんな説明ができるの。 이것을 바꿔 말해도 여러 설명들이 가능한데요. じゃあ神様は 하나님께서는 聖霊なしには 성령님 없이 何もなさらない。 아무 일도 하지 않으신다. 意味が見えますか？ 의미가 보이십니까? 神は聖霊なしには何もなさらないの。 하나님은 성령 없이는 아무 일도 하지 않으십니다. すべてを計画されたことを全部聖霊によって成し遂げていかれます。 모든 계획하심을 성령으로서 실현하십니다. アーメン。今こう皆さん認めて覚えるべきです。 지금 여러분 인정하고 암기하셔야 합니다. 외워야 聖 합니다. 霊を知らない人々がいかに騙されているかを知るべきだし、 성령을 알지 못하는 사람들이 얼마나 속고 있는지를 알아야 할 것이며 聖霊について話すと抵抗を覚える人はどういう水準にあるかを悟るべきなの。 성령님에 관한 이야기를 하면 저항감을 느끼는 사람들이 어떤 神 수준인지를 に 알아야 は 하고 聖霊なしには何もなさいませんよ。 성령 없이는 하나님은 아무런 일을 하지 않으십니다. なのに 그럼에도 불구하고 聖霊について知らないで求めないと、 성령님에 대해서 알지 못한 채 구하지 아니하면 そういうクリスチャンたちの水準は肉の水準に過ぎないと。 그렇다면 그런 크리스찬들의 수준은 육의 수준에 지나지 않는다. ということを言いたい。 라고 하는 점을 だから 말씀드리고 い 싶습니다. かに大事なんですか。 그렇기 때문에 얼마나 중요합니까? たとえ皆さんに 설령 여러분들에게 神様はすごい計画をたくさん立ててても 하나님께서 놀라운 계획을 많이 세우셨다 聖霊 할지라도 様が働かないと 성령께서 일하지 아니하시면 神のその計画は何も実現しないということを知るべ 하나님의 きだ。 계획이 아무것도 이루어지지 않는다는 것을 알아야 합니다. アーメンですか。 아멘 되십니까? だからこれですからこれがいかに大事であるか説明するまでもない話じゃない。 그렇기 때문에 얼마나 중요한지 사실 설명할説明するまでもない話じゃない。 설명할 것도 없는 이야기 아닙니까? アーメン。説明するまでもない話ですよ。 설명할 것도조차도 없는 정도의 이야기입니다. じゃあそれでは 그렇다면 聖書を開きながら説明していきます。 성경을 찾아보면서 설명하겠습니다. 神が天地を作られた時に 하나님께서 천지를 창조하셨을 때에 天地創造の時に 천지 창조 때에 神の霊が水の表を動いていた。 하나님의 영이 수면 위를 운행하시느니라. この水の中の状態は暗黒の状態。 이 물의 상태는 암흑의 상태. この深さは深淵 그 のように 깊이는 심연과 같이 深くて深くて計り知れない深さにある。 깊고 깊어서 그 깊이를 가늠할 수 없을 정도로 깊었고 全く神の光も作られた光もここには照らされない暗黒。 이곳에는 하나님의 빛도 지음받은 어떠한 빛도 비춰지지 않는 완전한 암흑. ただ水とただ濁る水の状態で 그저 탁한 물이 있는 상황 今目に見え 상태. る星々や天地万物こういう土などが全部水に溶けちゃった状態で 지금 눈에 보이는 별들이나 이 흙들이나 이런 모든 것들이 다 녹아 있는 상태. だから形あるものは一つもなく何も作られてないから 그러기에 형체를 가지고 있는 것은 아무것도 없었습니다. 아직 아무것도 暗 지음받지 黒 못했기 の中 때문에 に水の中に 암흑 속의 수면 안에 すべての土の塊が山にも星にもなってないくて全部溶けてる状態で 모든 흙이 산도 이루지 못하고 다 녹아 있는 상태일 때에 神様がまた今目に見える世界を作られない作る前の状態が 하나님께서 지금 눈에 보이는 세상을 아직 창조하시기 이전의 상태가 泥水と
흑상물과 같은 それ深淵のような深い暗黒 깊은 の状態だっ 심연, た。 흑암의 상태였다는 것입니다. そういう状態、これが分かりやすくと今ある宇宙のこの境界線の中がそういう状態にあったということ。 알기 쉽게 말씀드린다면 지금 우주의 경계선안이 그와 같은 상태였다. そういう状態になってこの表を神の霊が動いていた。 그리고 그 수면 위를 하나님의 영이 운행하셨다. すなわちこの一番外側で神の聖霊が動いていた、働いていたということ。 즉 가장 바깥 쪽에서 성령께서 역사하셨다, 운행하셨다라는 뜻입니다. 神様が計画通りに 하나님께서 계획하신 대로 光あれという빛이 ことは 있으라 光を作る計画で 이렇게 빛을 창조하실 계획으로 光あれと命じると 빛이 있으라라고 명령하시니 神の霊が動いていて働いていて 하나님의 영이 운행하시고 역사하셔서 神の口から出た言葉が実現した。 하나님의 입술에서 나온 말씀이 실현되었습니다. そして光が存在するようになった。 그렇게 되어 빛이 존재하게 되었습니다. それから6日間天地創造と人間創造を終えられた。 그리고 6일 동안 천지 창조와 인간 창조를 마치셨습니다. そのすべての創造に携わって実際に働きかけられた方が 이 모든 창조에 함께 관여하시고 실제로 일하신 분이 神の霊 하나님의 영이셨다. であった。アーメン。信じますか？ 믿으십니까? でもこれだけ言ったらちょっとパコジェンタル思いでしょ。 그러나 이것만 말씀드리면 조금 막연하시죠? そうかなという感じでしょみんな。 정말 그런가라는 그런 느낌이시죠? そうかなどうかな。 그런가 어떤가? 자, 神様が 하나님께서 マリアが妊娠している時に 마리아가 잉태하였을 때에 イーナジ家のヨセフが悩んでいたんです。 약혼자였던 요셉이 고민을 했습니다. 結婚する前にイーナジ家が身ごもってしまったから 결혼하기도 전에 약혼녀가 잉태하였으니 これを表立ったにすると 이것을 크게 밖으로 드러내면 マリアが 마리아가 その時代はもう同じ町村で住むことはできなくなる。 그 시대는 그 같은 한 마을에 살 수가 없게 됩니다. 今は結婚前の人ももうこうやって街歩いてるんだけど 지금은 결혼 전에도 이렇게 배가 불러 길거리를 다니고 하시지만은 当時はそれが許されなかった。 그 당시만 해도 그런 일이 허용되어지지 特にイス 않았습니다. ラエル民族は立法によってそれを禁じてたから。 특히 이스라엘 민족은 그러한 일을 율법으로 금지하였기 때문에 アーメン。だからこれを表立ったにせずに 그렇기 때문에 이것을 바깥으로 드러내지 않고 密かに縁を切ってなかったことにしようと思ってた。 조용하게 인연을 끊어서 없었던 일로 하자. そしたら主の天使が現れて 그랬더니 주의 천사가 꿈에 나타나 ヨセフに告げられた。 요셉에게 말하였습니다. ヨセフ恐れることはない。 요셉아 두려워 말라. マリアの胎の子は 마리아의 태 안에 아이는 聖霊によって身ごもったのである。 성령으로 잉태되었느니라. アーメン。 아멘. その名はイエスだ。 그 이름을 예수라 하라. イエスは 예수는 ご自分の民を 당신의 백성을 罪から救う方である。 저희 죄에서 구원하시는 분이시다. こういうふうに夢のお告げがあったんだ。 이와 같이 꿈의 계시가 있었습니다. アーメンですか？この生まれる子イエスは 태어나게 될 이 예수는 インマヌエルだ。 임마누엘이시다. 神が人と共にされる神だ。 하나님이 사람들과 함께 하신다. 함께 아멘 하시는 됐을까? 사람들과 함께 하시는 하나님. 아멘 되십니까? 자, 天使が告げたヨセフにマリアの胎のイエスキトは 천사가 요셉에게 고했던 바로 마리아의 태에 잉태되었던 예수님은 他の浮気じゃなくて 다른 바람을 펴서 聖霊によって身ごもったと。 가 아니라 성령으로 인해 잉태되어진 것이다. 자, 先ほど読んだマタイ1の22節を開きます。 잠시 전에 읽은 마태복음 1장 22절을 펴보십시오. このすべてのことが起こったのは 이 모든 일이 된 것은 主が預言者を通して言われていたことが実現するためだった。 주께서 선지자로 하신 말씀을 이루려 하심이니 ハレルヤ。主なる神が 주 되신 하나님께서 預言者を通して 선지자를 통하여
言われていたこと、 미리 말씀하신 것, これ何です？ 이것이 무엇입니까? これが予言でしょ。予言。 그것이 예언이지요. 予言。 예언. アメン。これは予言で予言。主が預言者を通して言われていたこと、それは何かというと予言な予言。 주께서 예언자, 선지자를 통하여 미리 말씀하신 것이 무엇이냐? 그것이 예언입니다. 神が計画されたのを 하나님께서 계획하신 일을 神の口から預言者に語る。 하나님의 입술을 통해 선지자에게 말씀하시고 で世の人に示される。 또한 세상 사람들에게 그것을 드러내시는, すなわち神が 즉 하나님께서 臨機応変的に語るんじゃなくて、 임기응변적으로 말씀하시는 것이 神 아니라 はちゃんとした統治計画に基づいて 하나님께서는 확실한 통치의 계획을 가지시고 その統治計画の中にあるのを預言者として世に語っていました。 그 통치 계획 안에 있는 말씀들을 예언자에게 이야기하셨습니다. アメン。イザヤ書7の14節を見ると、 이사야서 7장 14절을 보시면 乙女が身ごもって男の子を産むと、 처녀가 잉태하여 아들을 낳으리니, これは預言者イザヤを通して 이것은 선지자 이사야를 통하여서 旧約時代に預言されていたことなの。 구약 시대에 예언되어진 すなわ 말씀이지요. ち神の計画なんです。 즉 하나님의 계획이셨습니다. ハレルヤ。アメン。乙女によってイエス様が身ごもって、 처녀로 인해 예수님께서 잉태되어지고 そして世に生まれてくると、 그리고 이 세상에 태어나시고 これは神の計画なの。 그것은 하나님의 계획이시다. この預言された言葉が 이 예언되어진 말씀이 実際に実現されたのは 실제적으로 실현되어진 것은 どういう形だったでしょう。 어떠한 모양으로였습니까? 聖霊によって 성령으로 인해 身ごもることなの。 잉태되어지는 것입니다. アーメンです。 아멘 되십니까? 聖霊によって神の言葉が実現するために 성령으로 하나님의 말씀이 실현되어지기 위하여 マリアは聖霊によって身ごもったんです。 마리아는 성령으로 인해 잉태되어진 것입니다. メシアである救い主であるイエス様が 구원주이신 예수님께서 世に来られるのは神の計画でした。 세상에 오시는 것은 하나님의 계획이었습니다. 神のサタンを裁き 사탄을 심판하고 人を救う 사람을 구원하시고 神の統治計画が 이 하나님의 통치 イ 계획이 エス様が統治計画の中にイエス様が世に来ることなの。 이 통치 가 계획 맞다. 안에 바로 예수께서 이 땅에 오시는 것이 있었다는 것이죠. アメン。 아멘. これが実現したのが 이것이 실현되어진 것이 聖霊によって実現した。 바로 성령으로 인해 이루어진 것이죠. 信じますか？ 믿으십니까? すなわち神が立てた統治計画を 즉 하나님께서 세우신 통치 계획을 聖霊によって実現していらっしゃる 성령으로 ことが 실현하시는 것을 今読んだマタイ1の22で分かったんです。 지금 읽은 마태복음 1장 22 22절을 통해 알 수 있습니다. アメンですか？ 아멘 되십니까? このように 이와 같이 神様がすべての計画を 하나님께서 모든 계획을 聖霊によって実現されつつあることを 성령으로 실현하고 계시는 것을 信じるべきですよ。 믿으셔야 합니다. 今日は挙げてませんが 오늘은 지금 나열하지 않았지만은 マタイ3の16に 마태복음 3장 16절 보시면 イエス様が 예수께서 聖霊によってお生まれになったイエス様が 성령으로 태어나신 예수께서 まず 먼저 交渉外 공생애 交渉外を始められる前に 공생애를 시작하시기 전에 まずヨルダン川で 먼저 요단강에서 バプテスマヨハネを通して 세례 요한을 통해 何をされたんですか？ 무엇을 하셨습니까? バプテスマを受けたんですよ。 침례를 받으셨습니다. バプテスマを受けて自ら上がったら 침례를 받으시고 물 위로 올라오셨을 때에 聖霊によって生まれてこられたイエス様の上に 성령으로 인해 나신 예수님 위에 また聖霊が望まれたんです。 다시 또 성령께서 임하셨지요. アーメンですか？ 아멘 되십니까? マリアが聖霊によって身ごもったのは 마리아가 성령으로 인해 神 잉태한 の計 것은 画された言葉がイエスの肉体を成したんですね。 하나님이 계획하신 말씀이 예수님의 육신이 되었지요. 言葉が肉となって 말씀이 육신이 되어서 我々の間に宿られた。 우리 안에 거하게 되셨다. これがヨハネ1の14節です。 이것이 바로 요한복음 1장 1절입니다. 神の言葉が 하나님의 말씀이 肉となって 육신이 되어 人の世界に来られた。 사람들 세상에 오셨다. こ
これはイエス様の誕生の次第です。 이것이 바로 예수님이 탄생하신 그 こうやっ 순서. てイエス様の肉体が誕生されました。 이와 같이 예수님의 육신이 이 땅에 태어나셨습니다. アメン。このイエス様が 이 예수님께서 救い主として働き始める前に 구원주로서 일하시기 이전에 この肉体の中に 이 육신 안에 また聖霊を宿していただいて 다시 또 성령 받으시고 それから交渉がスタートされます。 비로소 그 후에 공생애를 스타트하셨습니다. アメン。世に言葉が肉となって世に来る時にも聖霊の力で肉となって来られたし 말씀이 육신이 되어 세상에 오셨을 때에도 성령으로 인해 육신이 이 땅에 오셨고요. 約30年経って 약 30여 년이 지나 救い主として福音を伝え始められる前に 구원주로서 복음을 전하시기 이전에 まずヨルダン川で聖霊バプテスマを受けた後聖霊を受けてから 먼저 요단강에서 침례를 받으신 후에 성령을 받으시고 救い主としての交渉会を始められます。 구원주 구세주로서의 공생애를 시작하셨습니다. アメン。聖霊なしには何もなさらない。 성령 없이는 아무 일도 하지 않으셨습니다. アメン。それで聖霊受けたの後 그리고 성령 받으신 후에 先ほど読んだマタイ4の1節から11まで 잠시 전에 읽은 마태복음 4장 1절에서 11절까지 ここを見ると 이 말씀을 보시면은요. まず聖霊に導かれて 먼저 성령의 인도를 받아 どこへ行かれた 어디로 가셨습니까? アレノへ行かれた。 광야로 가셨습니다. アレノに行かれて40日40夜断食されたんです。 그곳에서 40일 밤낮을 금식하셨습니다. ハレルヤ。皆さん 여러분, イエス様が聖霊を受けてまずなさったのは何です？ 예수께서 성령 받으시고 그 후에 먼저 하신 것이 무엇입니까? アレノに行かれて 광야로 가셔서 断食を始められたの。 금식을 시작하셨습니다. これがイエス様が救い主として一番初めになさったことが 이것은 예수님께서 구세주로서 가장 처음으로 하신 일, 聖霊を受けることであり 그것은 성령을 받으시는 聖霊を 일이었고 受けてからまだ一番初めになさったことが 성령을 받으신 뒤 가장 처음으로 하신 일도 アレノに行かれたことであり 광야로 가신 そ 것입니다. して断食されたことだ。 그리하여 금식을 하셨습니다. アメン。今日多くのクリスチャンたちは 오늘날 많은 크리스찬들이 自分たちはもうクリスチャンだから 우리는 크리스찬이니까 あれの 광야 そんなところへ行かないと 그런 곳에 갈 필요 없다. そして断食することもないと 금식할 이유도 없다. 全部拒む人がいる。 전부 거부하는 사람들이 ま 있는데요. だある人は 또 어떤 사람은 ただクリスチャンじゃなくて自分は聖霊を受けてるから 단순한 크리스찬이 아니라 나는 성령까지 받았으니 聖霊まで受けてるから 나는 성령까지 받았으니 断食いらないし 금식도 필요 없고 そんなあれの試みなんかもうないと 그런 광야에서 시험 받을 일도 더 이상 없을 것이다. こう 없다. 思う人もクリスチャンもたくさんいる。 이렇게 생각하는 크리스찬들도 많습니다. しかし 그러나 我々の模範となられたイエス様を見たら 우리들의 모범이 되신 예수님을 보았더니 聖霊に導かれてまず行ったところが 성령의 인도를 받으셔서 가장 처음 가신 곳이 試みを受けられる場所であるあれのなんです。 시험이 기다리고 있는 광야였다는 것입니다. 皆さん 여러분, 皆さんと私がイエス様より大きいですか？ 여러분과 제가 예수님보다 큽니까? あるいはイエス様より小さいから 혹은 예수님보다 작기 イエ 때문에 ス様に見習うべきですか？ 예수님을 본받아야 합니까? ならば 자, 그렇다면은 私たちが聖霊受けても 우리들이 성령 받아도 あれのに導かれたり 광야의 인도를 받을 수 있고 悪魔の試みに合わされたり 마귀의 시험을 당할 수도 있고 そのために断食したりすることは 또 그것 때문에 금식하는 일도 있고 当然の 이런 일들은 당연히 運命的な道であること 운명적인 길이라는 것, 通るべき道であること 통과해야 할 길이라는 것 信じる人だけ 믿으시는 분만 アーメンとおっしゃる様に 아멘으로 주님께 영광 돌리시기 바랍니다. そう口先ばかりで簡単にできる信仰生活ができる世界じゃありません。 그렇게 입술로만 간단하게 믿음 생활 할 수 있는 그런 세계의 이야기가 아닙니다. アーメンですか？ 아멘 되십니까? 聖霊受けたら 성령을 받았더니 本格的な戦いが始まります。 본격적인 영적 싸움이 시작됐습니다. 聖霊受けると 성령을 받으면 本格的な信仰の訓練が始まります。 본격적인 신앙의 훈련이 시작됩니다. なんで 왜냐? 聖霊受けないと 성령 받지 못하면 キリストにまだ直してないからよ。 아직 그리스도에게 속한 자가 되지 못하기 때문에 アーメンですか？ 아멘 되십니까? そんな話はどこにある？ 그런 이야기가 어디 있어요? ローマ書8章にちゃんと出ています。 로마서 8장에 잘 나와 みん 있습니다. な一緒にキリストの霊に 모두 함께 그리스도의 よら 영에 なければ
의하지 아니하면 キリストのものじゃありません。 그리스도의 사람이 아니니라. アーメンですか。聖霊受けてないクリスチャンたちは 성령 받지 못한 크리스찬은 まだ肉的な水準だ。 아직 육적인 수준입니다. アーメン。だから霊的な戦いすることもありません 그러니 し、 영적 싸움 할 일도 없고요. 聖霊に導かれることもなければ 성령의 인도를 받는 일도 없거니와 信仰の訓練入ることもありませんよ。 신앙 훈련에 들어가는 일도 없습니다. 聖霊に導かれて 성령 인도를 받아 信仰の訓練始まったら 신앙 훈련이 믿음의 훈련이 시작되어지면 成長するようになりますが、 성장하게 되는데요. これを妨害する 이것을 방해하는 悪魔との戦いも 마귀와의 싸움도 その時から始まります。 바로 그때부터 시작됩니다. はっきり悟るべきです。 확실하게 깨달으셔야 합니다. アーメン。だから聖霊まで受けてるのに、 그러니 성령까지 받았는데 なんで試練が続くとか、 왜 이렇게 시련이 なんで試みに 계속됩니까? 遭うとか、 왜 시험에 듭니까? こんなこと疑ってはなりませんよ。 이런 일을 의심하지 마십시오. 当然のことが起こるだけなの。 당연한 일이 일어났을 イ 뿐입니다. エス様もそうでしたからよ。 예수님도 그러셨는데요. イエス様が聖霊によって交渉会を始めない時には、 예수께서 성령으로 공생애를 시작하셨을 때에 あれのに導かれなかったんです。 광야로 인도받지 않으셨습니다. そして短時期40日40夜やりませんでした。 금식 40일 밤낮으로 하지 それで悪魔 않으셨습니다. の試みもなかったんです。 마귀의 시험도 없었습니다. 聖霊受けて 성령 받고 本格的にメシアとして働き始められたら、 본격적으로 구세주로서 메시아로서 일하기 あれ 시작하셨더니 のがサタンの試みが待っていたんですよ。 광야가 사탄의 시험이 기다리고 있었습니다. だから40日40夜短時期して 그렇기 때문에 40일 밤낮을 금식하시고 聖霊受けるだけじゃなくて、 성령을 받으신 것뿐만이 さら 아니라 に力にまで満たされて、 더더욱 능력에까지 충만함을 そ 받으셔서 の後悪魔の試みを全部打ち砕いてしまったんです。 그 후에 마귀의 모든 유혹을 다 물리치셨습니다. これがクリスチャンたちが見習うべき 이것이 바로 크리스천들이 본받아야 할 聖霊と共に生きる道です。 성령과 함께 가는 길입니다. こうやってつまずかずに生きる人が 이렇게 실족지 아니하고 가는 사람이 誠のクリスチャンであろうと、 진짜 크리스천이라는 것을 神のことをアッパ父と呼んで認められる信仰であろうと、 하나님을 아바 아버지라 부르고 인정함을 받는 믿음이라는 것을 神の国が相続できる信仰に立つことができるということを 하나님 나라를 상속할 수 있는 믿음 위에 설 수 있다는 것을 はっきり信じまして、 확실하게 믿으셔서 このように求める信仰に立ちますように、 이와 같이 구하는 믿음 위에 서시기를 主イエスの皆で祝福いたし 주 ます。 예수의 이름으로 축복합니다. アーメン。全部それからその後サタン悪魔の試みに打ち勝った後に 그리고 그 사탄의 시험을 물리치신 후에 ガリラへ行きまして、 갈릴리로 가셔서 とうとう口を開いて宣言し始めたの。 드디어 그 입술을 벌리시고 선언하셨죠. 何よ？ 어떤 선언입니까? 福音を宣言した。 복음을 선언하셨습니다. 何が福音でした？ 복음이 무엇입니까? 悔い改めなさい。 회개하라. 今までの生き方を反省しなさい。 지금까지 살아왔던 것을 반성하라. 회개하라. それからイエス様に立ち福音を信じなさい。 그리고 복음을 믿으라. アーメン。なんで？ 왜? 天の御国が近づいたから。 천국이 가까이 왔기 때문입니다. 天の御国が悔い改める人々に約束されているから。 천국이 회개하는 자들에게 약속되어졌기 때문입니다. 信じますか？ 믿으십니까? イエス様が救い主として働くまでは 예수님께서 구세주로서 역사하시기 전까지는 天の御国が 하늘나라가 約束されませんでした。 천국이 약속되어지지 않았습니다. アーメンです。 아멘 되십니까? これがイエス様が聖霊受けたから交渉会を始められて、 이것이 바로 예수께서 성령 받으시고 공생애를 시작하셔서 サタンの試みにも 사단의 시험에도 福音宣教も 복음 선교도 全部聖霊の力で対応されたということ。 모두 성령의 능력을 힘입어 대응하셨다는 것. アーメンです。 아멘 イ 되십니까? エス様に別に力がないからじゃなくて、 예수님께 힘이 없어서 능력이 없어서가 아니라 イエス様がお願いすれば 예수께서 강구하신다면 12軍団以上の天使もすぐさま送っていただけるのに、 12영 더 되는 천사들도 금세 부르실 수 있는데 全部イエス様はそういう権威者なのに、 예수님께서는 그 권위를 가지신 분인데 なんでいちいち聖霊受けたから 어찌하여 일일이 성령 받으시고 난 뒤에 なさったでしょうか？交渉会を。 공생애를 시작하셨을까요? これは聖霊によって神の計画が
実現するのは神の統治法則なんだから。 그것은 성령으로서 하나님의 계획이 이루어지는 것, 실현되어지는 것이 하나님의 통치 계획이시기 아멘 때문입니다. 아멘 神 되십니까? は三位によって働くんです。 하나님께서는 삼위로서 일하시지요. アーメンです。 아멘 聖 되십니까? 霊の神は 성령 하나님은 神の計画を実現される神様です。 성부 하나님의 계획을 실현하시는 분이십니다. アーメン。 아멘. 御子イエス・キリストは 성자 예수님은 計画の中で肉体を成して世に来られる神の計画がイエス様なの。 계획 안에서 육신을 입으시고 世に来られて 세상에 오셔서 罪人を救うのが 죄인들을 구원하시는 것이 御子なる神の 바로 성자 統 예수님의 治計画の。 통치 계획이시지요. 아멘. 아멘. それをそのまま実現される方は 이것을 또 그대로 실현하시는 분이 聖霊様である。 성령님이십니다. 信じますか？ 믿으십니까? じゃあなんでこんなに時間が。その後イエス様は 그 후에 예수께서 さらに人の中から悪霊を追い出す時にも 더 나아가서 사람 안에서 귀신을 쫓아냈을 때에도 聖霊の力によって追い出していったんです。 성령의 능력으로 귀신을 쫓았지요. そして神の国をその人に望ましたんです。 그래야 그 사람에게 하나님의 나라를 임하게 하셨습니다. アーメンですか？ 아멘 되십니까? 聖霊によって縛りから解放させたんです。 성령으로 인해 그 결박으로부터 풀어주셨다는 その 것입니다. 後イエス様は 그리고 그 후에 聖霊に満たされるために 성령 충만을 받으시기 ゲッセ 위하여 マネの丘で 겟세만의 언덕에서 血を絞り出すような切な祈りを捧げた後 피를 짜내는 듯한 절실한 기도를 드리신 후에 聖霊充満になって 성령 충만함을 その 받으시고 聖霊の力に頼って 바로 그 성령의 능력을 ただ 의지하셔서 一度で十字架を背負い 단 한 번의 십자가를 지셨고 全人類を贖う道を開いたんです。 온 인류를 대속하시는 길을 여셨습니다. それがヘブライ9の14節です。 그것이 바로 히브리서 9장 14절 말씀이지요. アーメン。それからローマ書 그리고 로마서 じゃあ今日はこれ最後に開きます。 오늘은 마지막으로 로마서 8장을 찾아보겠습니다. ローマ書8章の5節から11まで。 5절에서 11절까지 8장 5절에서 11절까지입니다. じゃあローマ書8の5から11まで読みながら説明します。 읽으면서 설명하겠습니다. 陸に従って歩む者は陸に直することを考える。聖霊に従って歩む者は聖霊に直することを考えます。アーメンです。聖霊なしに生きる人は陸に従う人だということなの。 성령 없이 사는 자는 육신을 쫓는 자다. アーメンですか？ 아멘 し 되십니까? かし聖霊に従って生きる人は 그러나 성령을 쫓는 자는 その人が聖霊に直するものにな聖霊に直することをまた考えるようになります。 성령에 속하는 자가 되어 성령의 영의 일을 생각합니다. 聖霊を受けてないクリスチャンたちは 성령 받지 못한 크리스찬은 霊的なことを考えないの。 영적인 것을 생각하지 않습니다. まず肉のために何をどうするかを考える。 먼저 육신을 위해 무엇을 어떻게 할 것인가를 霊 생각합니다. 的に有益に何か考えている人は絶対聖霊によって生きる人なの。 영적으로 유익한 것을 생각하는 사람은 성령을 쫓아 사는 じゃあ 사람입니다. 6節肉の思いは 6절 死であり 육신의 생각은 사망이요 霊の思いは命と平和であります。 영의 생각은 생명과 평안이니라. アメン。なぜなら 왜냐하면은 肉の思いに従う者は 육신의 생각을 神に 쫓아가는 敵対しており 자는 神の立 하나님의 法に従っていないからです。 원수가 되고 従 하나님의 법에 えないのです。 굴복치 아니할 뿐 아니라 할 수도 없기 때문이다. 皆さん、聖霊を受けてない人々が神様に敵対していると言っている。 여러분 성령 받지 못한 자는 하나님과 원수가 된답니다. アメンです。 아멘 되십니까? だからこの世的な生まれながらの直性や常識通りに生きる人は 그렇기 때문에 이 세상적인 태어날 때부터의 속성과 상식으로 사는 聖霊 사람은 にとらわれて感化感動されて 성령을 쫓아 영으로 인해 강화 감동받지 못하고 神の御心通りに生きないクリスチャンたちは 하나님의 말씀대로 살지 못하는 크리스찬은 そのたどり着くところが死だと言っている。 마침내 도착하는 그곳이 사망이라는 것입니다. アメン。神の立法に神の言葉に神の心に従えないと言っている。 하나님의 법에 하나님의 말씀에 굴복치 못한다는 것입니다. さあ、肉の支配下にあるものは 육신에 있는 자들은 神に喜ばれるはずがありません。 하나님을 기쁘시게 할 수가 없다는 絶 것입니다. 対に喜ばれないということ。 절대로 기뻐하심을 받을 수 없다는 것입니다. 9節、神の霊が九条あなた方のうちに宿っている限り、あなた方は肉ではなく霊の支配下にいます。
キリストの霊を持たない者はキリストに属していません。皆さん、キリストの霊、聖霊を持ってない者はキリストに、イエス様に属してないとはっきり言ってる。 그리스도의 영, 즉 성령이 없는 자는 그리스도의 사람이, 예수님의 사람이 아니라는 것이라고 확실하게 말씀하고 계십니다. こんな命のように大事なところが軽んじられちゃいけません。 이렇게 목숨같이 중요한 말씀들이 경시 여겨지면 안 되겠지요. じゃあ10節、キリストがあんた方のうちにおられるならば、体は罪によって死んでいても霊は義によって命となっています。11節が大事ですね。 11절 もし 참 중요합니다. イエスを死者の中から復活された方の霊があんた方のうちに宿っているならば、キリストを死者の中から復活された方はあんた方のうちに宿っているその聖霊によってあなた方の死のはずの体をも生かしてくださるでしょう。じゃあ先ほどイエス様が聖霊によって満たされて十字架を背負ったと 잠시 전에 예수께서도 성령 충만함으로 인하여 십자가를 지셨다. 言いましたが、ローマ書8の11節を見たら 로마서 8장 11절을 보니 十字架の上で死なれたイエス様が3日後復活したのも 십자가 위에서 죽으신 예수께서 3일 후에 부활하신 것도 神の聖霊が復活させたからです。 바로 성령께서 살리셨기 때문이다. 死者の中から生かしておったから復活ができたと言っています。 예수를 죽은 자 가운데 살리신 이의 영이 살리셨기 때문에 부활하실 수 아멘. 있었다는 것입니다. そのように 이와 あ 마찬가지로 なた方の中に宿っている聖霊様が 성령께서 너희 안에 거하시면 あなた方をも死のはずの体から復活させてください。 성령께서도 너희 죽을 몸을 살리실 것이다. すなわちイエス様の復活も我々の復活も 즉 예수님의 부활도 또한 우리들의 부활도 また 또한 どのようにされます？ 어떻게 됩니까? 聖霊の力でなさい 성령의 ます。 능력으로 그렇게 이루신다는 것입니다. 信じますか？ 믿으십니까? 信じますか？ 믿으십니까? 時間がないからここまでしますが、 시간이 없음으로 인해 여기까지 하겠습니다만 聖霊なしには何もされないことが見えてくるじゃありません？ 성령 없이는 아무 일하지 아니하시는 것이 보이지 않으십니까? 神であるイエス様が世に来ることから 하나님이신 死んで復活することを全部聖霊によってなさったんです。 하나님이신 예수께서 이 땅에 임하시는 것부터 십자가를 지신 것까지 전부 부활까지 전부 성령으로 인하셨습니다. 認めましょう。 인정합시다. はい。じゃあここまで。